낭만 대통령의 문학 토크 시간입니다. 라퍼리 레스티 피로와인. 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크 시간은 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현기법 명작 감상 코너로 이어집니다. 오늘은요, 극갓놈, 극갓짓놈, 극갓일, 극갓짓일, 극갓짓컷, 책갓짓컷. 예, 그리고 극까짓 거, 예, 또 그 나름의 그나저나, 자, 오늘의 맞춤법 띄어쓰기 우리말 코너, 극까지 띄고 나름대로, 그나저나, 예. 한번 지나면 똑같은 내용이 32년 만에 돌아오는 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글교정 코너입니다. 글교정 코너로 가기 전에 낭만 대통령의 그림과 그리고 김태현의 멜로디 만납니다.
네, 글 교정 코너 첫 번째 송우님의 검정고무신입니다. 검정고무신이요. 검정고무신. 고구마밭 부셔도 되죠. 고구마밭에서 맨발로 밭고랑 따라다니던 발 고무신 하나 신겨준다. 고구마밭에서 맨발로 밭고랑 따라다니던 고무신 하나. 이름 어쩔까? 이름은 어때? 밭고랑 따라다니던 고무신 하나 이렇게. 고구마밭에서 맨발로 밭고랑 따라다니던 고무신 하나 이렇게. 고무신 한 켤레. 고무신 한 켤레 이렇게. 새 신발이라고 자랑하며 동네 골목길 달리며 좋아했었지. 어느 날 꽃신발 사와 동생 발에 신겨준 할머니 어리둥절 셈이나 투덜거렸지. 유난히 발가락이 긴 나의 발 때문인지 예쁜 신발은 차지가 안 되었지. 나이 들어 점점 발등이 두꺼워져 아담한 구두는 안녕했지. 이렇게 할까? 예? 참 소재가 다양합니다. 소재가 다양해요. 검정고무신 붙여도 되죠. 네, 검정고무신 읽어볼까요? 나오세요. 검정고무신 송은 고구마밭에서 맨발로 밭고랑 따라다니던 고무신 한 켤레 새 신발이라고 자랑하며 동네 골목길 달리며 좋아했었지. 어느 날 꽃신발 사와 동생 발에 신겨준 할머니 어리둥절 셈이나 투덜거렸지. 유난히 발가락이 긴 나의 발 때문에 예쁜 신발은 차지가 안 되었지. 나이 들어 점점 발등이 두꺼워져 아담한 구두는 안녕했지. 괜찮죠? 네. 네, 다량님 별풍선 쏴주셨네요. 네, 영꼬님 별풍선 쏴주셨고요. 송원님 별풍선 쏴주셨네요. Thank you, a request if you want. Thank you. 네, 다량님 교수님 안녕하세요. 다량님, 문어님들 반갑습니다. 송원님 안녕하세요. 송원님, 다량님 안녕하세요. 다량님, 송원님 반가워요. 영꼬님 교수님 안녕하세요. 다량님, 저는 귀팅하겠습니다. 죄송합니다. 영꼬님, 다량님, 송원님 안녕하세요. 송원님, 영꼬님 안녕하세요. 네, 영꼬님, 전좀 범타는지 몸이 이것저것 아팠어요. 정신 차리려고 애쓰고 있어요. 네. 영꼬님, 오늘도 파스로 견디고 있어. 문어님들 시로 힐링할게요. 송원님, 교정 감사합니다. 송원님, 감사합니다. 네, 영꼬님 선물이 예쁜 동시에 같네요. 네, 송어님의 시심이 예쁘다고 해서 될런죠. 네. 자, 이번에는 다량님의 고택에서인데요. 다량님 시조 허기는 지난번에 했습니다. 네, 다량님의 시조 허기는 지난번에 교정했습니다. 네. 자, 고택에서 교정본입니다. 네. 고택에서요. 낮빛이 맑아 마중길 나서는 기다림. 산허리 붙여주고, 산허리 흩날리는 눈 속, 승무 춤,
숙무춤 편하면 숙무춤으로 편하면 그래야지. 숙무축 아, 흩날리는 눈 숙무춤으로 흩날리는 눈 어, 흩날리는 눈발 눈발 숙무춤으로 편하면 석가래 끝 고드름이 고드름이 절뚝인다. 절뚝인다가 좀 이상하죠. 석가래 끝 고드름이 절뚝인다가 좀 이상하죠. 석가래 끝 고드름이 고드름이 절뚝인다는 안 맞을 것 같은데. 아, 절임이 자라난다. 아, 일어선다. 일어선다. 석가래 끝 고드름이 일어선다. 이렇게 이 정도는 괜찮죠. 저마다 색다른 기품. 틀이 움푹 진 푹. 어, 저마다 색다른 기품 지닌 옛 향기들이 기와 골마다 널브러지니 곰방대 기침 소리가 아 기침 소리 고추 선다 이렇게 흙과 종이로 만들어낸 이곳 갓쓴 선비 모습 어 갓쓴 선비 모습 올곧게 지켜온 흔적이 텐마루에 하얗게 쌓여 날 세운다 날 세운다 쌓여 쌓여 날 세운다 유년 시절 배짱 속 꿀단지처럼 마음 빼앗는 향수 향수에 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 아 정갈하게 빚어낸 장인의 손끝 장인의 손끝 느껴져 무거나듯 사뿐거리고 어 백장 꿀단지처럼 마음 빼앗는 향수에 정갈하게 피어낸 장은의 손끝 느껴지고 그냥 느껴지고 하면 어떨까? 장은의 손끝 느껴지고 이렇게 느껴지고 어? 장은의 손끝 느껴지고 묵묵히 채워놓은 나뭇결 묵묵히 채워놓은 나뭇결 가슴 묵묵히 가슴 나뭇결에 가슴 슬며시 묵묵히 나뭇결에 가슴 슬며시 나뭇결에 묵묵히 여기 슬며시가 있으니까 부사가 또 있으니까 나뭇결에 가슴 슬며시 기대어 보면 수백 년의 시간 아 고요히 스며들고 이렇게 풍경 띄고 소리가 읊어대는 시안수에 사색도 멈춰 서더니 에 고풍스러운 못에 취해 미동하지 않고 주저앉는다. 사색도 멈춰선다. 예. 풍경 소리가 엎어드는 시안수에 예? 사색도 멈춰선다. 이렇게 그냥 멈춰선다. 이러면 어때? 멈춰선다. 이렇게 풍경 소리가 엎어드는 시안수에 사색도 잠시 멈춰선다. 이렇게 잠시 멈춰선다. 이렇게 하면 어떨까요? 예. 읽어볼까요? 자, 나오세요. 고택에서가 아니라 고택인 것 같은데. 읽어볼까요? 나오세요. 고택, 달해양. 낮빛이 맑아 마중길 나서는 기다림 산널이 흩날리는 눈발 승무춤으로 피어나면 석가래 끝 고드름이 일어선다. 저마다 색다른 기품 지닌 옛 향기들이 귀와 골마다 널브러지니 곰방대 기침소리 고추 선다.
흙과 정의로 만들어낸 이곳 갓쓴 선비 모습, 올곧게 지켜온 흔적이 텐마루에 하얗게 쌓여 날 세운다. 유년 시절 벽장 속 꿀단지처럼 마음 빼앗는 향수에 정갈하게 빚어낸 장은의 손길 느껴지고, 나뭇결에 가슴 슬며시 기대어 보면 수백 년의 시간 고요히 스며들고, 풍경 소리가 읊어대는 시안수에 사색도 잠시 멈춰 선다. 됐죠? 네. 어제 말이에요. 어제 다량님의 허기 교정본, 네, 했습니다. 어제 교정본. 아, 이렇게 했는데요. 아, 자, 이수진. 어땠냐면, 책상 앞 외침 소리, 살며시, 의자 밀면, 예, 보내는, 아, 눈길 속에, 배고픔, 소리 질러, 해걸음, 장바구니에, 붉은 꽃만 담는다. 이렇게 했어요. 네, 이렇게 했습니다. 자, 허기. 이수진. 책상 앞 외침 소리, 살며시 의자 밀면, 보내는 눈길 속에 배고픔 소리 질러, 해걸음 장바구니에 붉은 꽃만 담는다. 이렇게 그제 교정본 했습니다. 네. 자, 이번에는, 자, 영꽃님 작품 없는데요. 영꽃님의 작품 없어요. 네. 영꽃님의 작품 없습니다. 네. 길고양이가 있는데요. 길고양이요. 자, 교정본에 도전합니다. 첫사랑님의 길고양이입니다. 네. 시죠? 예. 네, 달 밝은 밤, 맑고 시원한 싱그러운 꽃내음, 아, 뭐 이렇게 많아. 밝은, 싱그러운 꽃내음, 그냥 꽃내음 가득한, 아, 공간에서 두리번거리며 앉아 있는 모습. 뭐야? 길고양이? 달밝은 밤, 꽃내음 가득한 공간에서 두리번거리며 앉아 있는 모습. 두리번거리며 앉아 있는 모습. 아, 하얗게 질린 눈망울로 누구를 기다릴까? 아, 보급품에 살포시 눈으로 인사하듯 속 태우듯 그리움 훔치고 있다. 이렇게. 아, 반겨달란 듯 바라보더니 통증처럼 귀만 안테나 세워 이리저리 비틀거리면서도 칭얼대는 뜨거운 모습이 연연하다. 통증처럼 귀만 세워
이리저리 비틀거리면서도 그냥 통증처럼 귀만 세워 이리저리 비틀거린다. 비틀거린다. 아, 비틀거린다. 비틀거린다. 흐릿한 동공 지진이 흔들리더니 아쉬움만 남기고 미련 없이 쓸쓸한 빛, 휘감고서, 아쉬움만 아스라이 끌고 간다. 아쉬움만 아스라이 끌고 간다. 이렇게 해야 되니까. 이렇게. 자, 이렇게 해야 될것 같은데. 자, 길고양이, 길고양이. 읽어볼까요? 나오세요, 나오세요. 길고양이, 첫사랑. 달 밝은 밤, 꽃내음 가득한 공간에서 두리번거리며 앉아있는 모습. 하얗게 질린 꽃 눈망울로 누구를 기다릴까? 속 태우는 듯 그리움 훔치고 있다. 통증처럼 귀만 세워 이리저리 비틀거린다. 아, 비틀거리다. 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 아, 쓸쓸한 빛 휘감고서 아쉬움만 아스라이 끌고 간다. 와, 괜찮죠? 예, 괜찮은데요? 예. 아, 통증처럼, 쫑긋쫑긋 귀만 세워 이리저리 비틀거리다. 쓸쓸한 빛 휘감고서 아쉬움만 아스라이 이끌고 간다. 아스라이 끌고 간다. 괜찮죠? 예. 네, 소원님, 거드름들이 움푹진푹. 영권님, 빛도 향기도 우아하게 고택에서 흘러나오는 시의 아름답습니다. 짝짝짝, 배움합니다. 네, 소원님, 어쩜 아름다운 시어들이 춤을 출까요? 아, 소원님, 요즘 한 줄도 못 쓰고 있습니다. 소원님, 길고양이 시 멋집니다. 네. 물망초님 오셨네요. 어서오세요. 물망초님 별풍선 사셨네요. 땡큐. 프리쿠레스트 피로마이 땡큐. 송원님 물망초님 어서오세요. 영권님 누군가 보아준 뒤안길에 시심이 아름답습니다. 아, 물망초님 문우님들 교수님들 안녕하세요. 반갑습니다. 영권님 물망초님 안녕하세요. 아, 물망초님 송원님 영권님 안녕하세요. 반갑습니다. 네. 자, 이번에는 물망초님의 봄비에 젖은 추억다방 그랬는데요. 봄비에 젖은 추억다방. 그냥 추억다방 하면 되죠. 네. 그냥 추억다방 하면 되죠. 네. 그래가지고 봄비를 그리면 되죠. 흔적 떠난 지, 지는 시간 개념일 때는 떨어져요. 이게 명사가 돼요. 흔적 떠난 지 아득한, 구비도라. 굽이 돌아, 굽이 돌아, 굽이 돌아, 감긴, 돌아 감긴, 낭만의 골목길, 이렇게. 굽이 돌아 감긴, 흔적 떠난 지, 아득한, 굽이 돌아 감긴, 그냥 굽이 돌아 감긴, 낭만의 골목길, 이렇게. 이제 굴러 다니는 옛 얘기들만, 이제
굴러다니는 옛 얘기들만 아련한 모습들과 함께 연둣빛 길목 속삭이는 빗줄기 속에서 꿈길로 사라진 그날을 죽고 있다. 이렇게 죽고 있다. 연둣빛 속삭이는 빗줄기 속에서 애기들만 이젠 굴러다니는 옛 얘기들만 이제는 굴러다니는 옛 얘기들만 속삭이는 빗줄기 속에서 꿈길로 사라진 그날들을 죽고 있다. 이렇게 굽이굽이 돌아감긴 낭만의 골목길, 이젠 굴러다니는 옛 얘기들만 속삭이는 빗줄기 속에서 꿈길로 사라진 그날들을 죽고 있다. 그냥 속삭이는 안 해도 빗줄기 속에서, 이젠 굴러다니는 옛 얘기들만 빗줄기 속에서 꿈길로 사라진 그날들을 죽고 있다. 이렇게 됐죠. 예. 아, 그 정취 점령해 버린 고층 빌딩, 여기였나 저기였나 찾을 띠고 길 없는 삭막한 발자국 띠고 따라 돌아선 뒷모습의 슬픔만 고인 자리. 이렇게 그 정취 빌딩은 하지 말고 그냥 그 정취 여기였나 저기였나 찾을 길 없는 삭막한 발자국, 그냥 발자국 따라 찾을 길 없는 발자국 따라 여기였나 찾을 길 없는 발자국 따라 돌아선 뒷모습만 뒷모습의 슬픔만 고인 자리. 이렇게 그래도 마냥 시심인 듯 아닌 듯 순수했던 감성, 심장의 감성, 감성이 스민, 순수했던 감성이 스민 숨결, 감성이 시시민 듯 아닌 듯 순수했던 감성이 스민 숨결, 신청 음악으로 아롱진. 웃고 웃은 눈망울에 그 옛 찻집 시작한 사랑이 흐르다 멈춘 여정에서 못내 잊혀지지 않을 뜨거운 가슴 뛰던 그 자리. 예. 시시민 듯 아닌 듯 순수했던 감성이 스민 숨결 숨결 웃고 웃는 눈망울에 웃고 웃던 그의 찻집 사랑이 흐르다 멈춘 여정에서 못내 잊혀지지 않아 뜨거운 가슴 뛰던 그 자리, 미처 건강보험도 챙기지 못한 미약한 국력의 미련함이 자욱한 반변기로 침묵 깨뜨렸던 연민 묻은 그리움이 깃든 그 자리, 국력까지, 보험까지 안 해도 자욱한 담배기로 침묵 깨뜨렸던 깨뜨리던 침묵 깨뜨리던 연민 묻은 그리움, 그냥 그리움 깃든 그 자리, 깨뜨리던 그리움 깃든 그 자리. 이렇게 뜨거운 가슴 써놓고 또 뜨거운 애 그냥 커피 한 잔으로 해. 커피 한 잔으로, 커피 한 잔으로, 황홀했던 그 환희의 절정, 저 빗방울, 아, 저 우산, 저
우산 속 같은 저 우산 속 같은 빗방울 사랑, 빗방울 사랑. 그 설렘의 푸른 맛, 푸른 맛, 차마 잊으리, 차마 잊지 못하리, 이래야지. 저 우산 속 같은 사랑, 저 우산 속 같은 사랑, 저 우산 속 같은 사랑, 그 설렘의 푸른 맛, 차마 잊지 못하리. 됐죠? 이러면 되겠죠. 자, 읽어볼까요? 자, 나오세요. 추억다방, 추억다방. 나오세요. 짠. 추억다방, 물망초, 굽이굽이 돌아감긴 낭만의 골목길. 이젠 굴러다니는 옛 얘기들만 빗줄기 속에서 꿈길로 사라진 그날들을 줍고 있다. 그 정치 여기였나 저기였나 찾을 길 없는 발자국 따라 돌아선 뒷모습의 슬픔만 고인 자리. 시시민 듯 아닌 듯 순수했던 감성이 스민 숨결. 울고 웃던 그옛 찻집, 사랑이 흐르다 멈춘 여정에서 몸내 잊혀지지 않아 뜨거운 가슴 뛰던 그 자리. 자욱한 담뱅기로 침묵 깨뜨리던 그리움 깃든 그 자리. 커피 한 잔으로 황홀했던 그 환희의 절정. 저 우산 속 같은 사랑, 그 설렘의 푸른 맛, 차마 잊지 못하리. 됐죠? 네. 아, 송호님 찻집이 그립습니다. 멋져요. 연꽃이 흐름을 쫓고 싶었던 지난날의 기억들을 떠올리는 추억을 그리움으로 표현한 시시 멋지네요. 짝짝짝. 네. 네. 물망초님, 완벽 그 자체 별풍선 쏴주셨네요. 땡큐. 프리쿨라이스 테프로이. 땡큐. 물망초님, 예쁜 교정 감사합니다. 수고하셨습니다. 네. 송호님, 나영러님 안녕하세요. 아, 연꽃님, 나영러님 안녕하세요. 물망초님, 송호님, 연꽃님 고마워요. 네. 자, 이번에는 이내당님의 홍매화입니다. 홍매화. 네. 교정본입니다. 홍매화. 낯달도 졸고 있는 동네 산책길. 예, 산책길을 붙여주죠. 산책길. 입춘 지난 꽃샘추위 한타나요. 꽃샘추위. 찬바람 오섭이 피읍이요. 오섭 열고 이렇게. 예. 자, 낯달도 졸고 있는 동네 산책길. 꽃샘추위, 찬바람이 오섭 열고 앙상한 가지에 티운이지 티운 꽃놋 또 입춘을 또 해놨어. 입춘을 아까서 앙상한 꽃잎 앙상한 가지에 튀운 꽃잎, 꽃눈, 역시 홍미야. 철새 찾아와 놀이하며 숲속 궁전에 틀을 잡는다. 앙상한 가지에 튀운 꽃눈 튀운 홍매화 그래야지. 앙상한 가지에 꽃눈 튀운 홍매화, 홍매화.
항상 가지에 꽃눈 튀운 홍매와 이렇게 홍매와 아 여기에 예? 홍매와 아 철새 찾아와 노래하며 아 보금자리 예? 보금자리 예, 튼다 그래야지 노래하며 보금자리 예, 보금자리 예, 튼다 보금자리 보금자리 튼다 이렇게 어? 항상 가지에 꽃눈 튀는 홍매와 철새 찾아와 노래하며 보금자리 튼다 이렇게 그리움 안으로 그리움 안으로 감추고 그리움을 안으로 감추고 서로 몸 기대어 겨울잠 예, 잠자는 뿌리들 겨울잠 자는 뿌리들 소생의 기쁨으로 날개를 편다 날개 편다 잠자는 뿌리들 서로 뭉키되어 잠자는 뿌리들 소생의 기쁨으로 뿌리들 기쁨으로 기쁨으로 날개 편다 기쁨으로 날개 편다 그리움을 안으로 감추고 서로 몸 기대어 잠자던 뿌리들 기쁨으로 날개 편다 이렇게 새봄 메마른 대지에 촉촉한 땅심 오르고 늙은 고목에도 새순 돋는다 메마른 대지에 촉촉한 땅심 오르고 늙은 고목에도 새순 돋는다 이렇게 그럼 되겠죠? 네 홍매화 안 돼요? 자 나오세요 홍매화 인해당 낮달도 졸고 있는 동네 산책길 꽃샘추위 찬바람이 옷섬 열고 앙상한 가지에 꽃눈 튀운 홍매와 철새에 찾아와 노래하며 보금자리 튼다. 그리움을 안으로 감추고 서로 몸 기대어 잠자던 뿌리들 기쁨으로 날개에 편다. 메마른 대지에 촉촉한 땅심 오르고 늙은 고목에도 새순 돋는다. 근데 이게 홍매화인가요? 홍매화 봄 아니야? 입춘 아니야? 입춘? 입춘 같은데? 입춘을 이렇게 그린 것 같은데? 입춘? 입춘인 것 같아요. 예. 찬바람이 옷섬 열고 홍매화 새들 뿌리들, 땅심, 새순. 그죠? 홍매화가 아니라 아마 입춘인 것 같아요, 입춘. 입춘이 맞는 것 같죠? 네. 경칩? 경칩이라고? 경칩 같다고? 경칩이야? 경칩? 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 경칩도 괜찮은 것 같은데 경칩 1년 중에 개구리가 겨울잠에서 깨어날 정도로 날씨가 풀린다는 날 경칩도 괜찮네 경칩이 맞겠다 경칩이 맞겠어 경칩 네. 자, 용꼬님, 머리끝까지 후유증으로 시가 아니라 낙서도 한자 안 써졌는데요. 문호님들 만나서 역시 약이 따로 없습니다.
물망천님 영권님 언제나 건강하길 바래요. 네. 영권님 물망천님 노래 갈게요. 너무 걱정 마세요. 송호님 아프지 말아요. 영권님 파이팅. 영권님 애매당님 이내당님 홍미화를 감성적으로 표현한 경칩 같아요. 네. 최사랑님 교수님 안녕하세요. 문어님들 반가워요. 네. 자 경칩 형공님은 경칩을 썼네요. 네. 자 교정본입니다. 경칩이요. 훈풍은 산모릉이 붙어요. 산모릉이 돌아 소설잇바람 걷어 소설잇바람 걷어 올라가고 훈풍은 걷어 올라가고 산모릉이 돌아 훈풍은 산모릉이 돌아 소설잇바람 소설잇바람이 산모릉이 돌아 산모릉이 돌아 산의 잔설을 녹인다. 소설잇바람이 산모릉이 돌아온 소설잇바람이 산의 잔설 산모릉이 돌아온 소설잇바람이 산의 잔설 녹인다. 산모릉이 돌아온 그냥 잔설 녹인다 해도 되죠. 산모릉이를 돌아온 소설잇바람이 잔설 녹인다. 天마루 글타 한 줄은 붙여주고 꽈내기 칼바람에 몸살이다. 꾸벅대며 낮잠 취하고 이렇게 꽈내기가 고양이야? 꽈내기 텐머리 글타앉은 꽈내기 칼바람에 몸살이다 꾸벅대며 낮잠 취하고 갓 헹궈 헹궈가 행이 어예요 행 헹궈 갓 헹궈 갓 헹궈 헹궈낸 갓 헹궈낸 헹궈낸 햇살은 마중길 나와 초록빛 솔향기 타고 내린다 이렇게 타고 내린다 새소리 산 그림자에 새소리는 살인 그림자에 스며 따스한 봄볕 스치고 지나가다 따스한 봄볕 스쳐 지나가다 까치발로 걷는다 까치발로 쉼 없이 걷는다 새소리는 산 그림자에 스며 따스한 봄볕 스쳐 지나가다 따스한 봄볕 아래 스며 그림자에 스며 따스한 봄볕 아래 까치발로 쉼 없이 걷는다 이렇게 통꽃으로 떨어진 동백꽃 요리조리 뒹굴며 발길질하고 뛰어가는 발소리 잠 깨운다 통꽃으로 떨어진 동백꽃 요리조리 뒹굴고 뛰어가는 발소리가 잠 깨운다. 동면으로 꿈길 헤매는 밤. 응? 동면으로 그냥 꿈길 헤매는 밤. 매화랑 산수유 두근거린 소리. 매화와 산수유 두런거리는 소리에 깊은 잠 깨어나 기지개 개가 아이죠.
아, 여기가 잠 깨운다 그랬잖아요. 뛰어가는 발소리가 뒹굴고, 뛰어가는 발소리가 싱그럽다. 이렇게 해놓고, 꿈길 헤매는 밤, 이렇게 산수유 두근거리는 소리에 깊은 잠 깨어나 기지개 켠다. 산수유 두근거리는 소리, 두렁거리는 소리에 깊은 잠 깨어나 기지개 켠다. 이렇게 하면 되겠죠? 자, 읽어보겠습니다. 경칩입니다. 경칩. 나오세요. 짠. 경칩, 형국. 산모롱이 돌아온 소설이 바람이 찬설 녹인다. 툇마루 글태앉은 꾀내기 칼바람에 몸살이다 꾸벅대며 낮잠 취하고 갓 헹구는 햇살은 마중길 나와 초록빛 솔량기 타고 내린다. 새소리는 산 그림자에 스며 따스한 봄볕 아래 까치발로 쉼없이 걷는다. 통꽃으로 떨어진 동백꽃 요리조리 뒹굴고 뛰어가는 발소리가 싱그럽다. 꿈길 헤매는 밤 산수위 두근거린 소리에 깊은 잠 깨어나 기지개 켠다. 네, 꾀내기가 고향이에요. 꾀내기. 네, 자야님 오셨네요. 반가워요. 영꽃님, 인원언니, 첫사랑님, 영꽃님, 송호님, 물망초님, 자야님 어서오세요. 반가워요. 네, 송호님, 자야님 안녕하세요. 자야님, 첫사랑님, 송호님 반가워요. 송호님 경칩의 시시 멋집니다. 영꽃님, 바람의 속삭임에 귀 기울이며 설렘과 기대를 품어내는 봄 너울처럼 동백꽃이 기지개 켜는 순간을 포착한 경칩. 어쩌요? 짝짝짝. 배웅합니다. 우와. 영꼬님, 첫사랑님, 길고양이 시시 멋지네요. 짝짝짝. 배웅합니다. 물망초님, 경칩의 꿈틀리에는 온갖 봄향들이 싱그럽고 따스하게 메말랐던 겨울 대지를 흔들어 깨우는 멋진 시입니다. 네. 영꼬님, 대형 시 축하드립니다. 김부배님, 영꼬님, 감사합니다. 조금 전에 집에 왔어요. 네. 자, 아까 첫사랑님 길고양이 교정을 했는데요. 읽어드리겠습니다. 길고양이. 읽어드릴게요. 나오세요. 길고양이, 첫사랑. 달 밝은 밤, 꽃내음 가득한 공간에서 두리번거리며 앉아있는 모습. 하얗게 질린 눈망울로 누구를 기다릴까? 속 태우는 듯 그리움 훔치고 있다. 통증처럼 쫑긋 귀만 세워 이리저리 비틀거리다. 쓸쓸한 빛 휘감고서 아쉬움만 아스라이 끌고 간다. 됐죠? 네. 상당히 좋은 작품입니다. 네. 응모 한번 해보세요. 자, 이번에는 사랑의 속삭임입니다. 시조네요. 사랑의 속삭임. 사랑의 속삭임. 네. 자, 첫사랑님의 시조입니다. 네, 님이요. 저 달과
저 별과 달 언제나 새겨놓고 탄 하나 마음속에 휘감아 이어가는 금슬로 나이테마다 정 깊어져 님이여 저 별과 달 언제나 새겨놓고 단 하나 마음속에 휘감아 이어가는 금슬로 나이테마다 정 깊어져 살아요 이렇게 살아온 두께만큼 고운양 떠올리며 열정의 그 순간들 뜨겁게 수놓고서 노푸른 하늘빛처럼 안겨주오 오롯이 이렇게 백향목 향기처럼 그 사이 향기 묻혀 그 사이 백향목 향기처럼 그 사이 향기가 앞에 있는데 향기를 또 썼어요. 백향목 향기처럼 그 사이 달콤한 편하게 섬세한 감촉 열고 연분홍 아로색인 띠고 청 걸어놓고 뜨겁게 백향목 향기처럼 그 사이 곱게 묻어 달콤이 편하게 섬세히 감촉 열고 연분홍 아로생긴 정 걸어놔요 뜨겁게 이렇게 하면 되겠죠. 예. 읽어볼까요? 자, 사랑의 속삭임. 네, 읽어볼까요? 나오세요. 사랑의 속삭임, 첫사랑. 님이여, 저 별과 달 언제나 새겨놓고 단 하나 마음속에 휘감아 이어가는 금슬로 나이테마다 정 깊어져 살아요. 살아온 두께만큼 고운향 떠올리며 열정의 그 순간들 뜨겁게 수놓고서 노푸른 하늘빛처럼 안겨주오 오롯이 백향목 향기처럼 그 사이 곱게 묻어 달콤이 피어나게 섬세히 감촉 열고 연분홍 아로생인정 걸어놔요 뜨겁게. 됐죠? 네, 내꼬님이 오셨네요. 네, 영꼬님, 내꼬님, 안녕하세요. 어서오세요. 네, 송호님, 사랑의 속삭임은 언제나 사랑스러워요. 네, 첫사랑의 교정 감사드립니다. 네, 문호님들 격려 감사합니다. 네, 이번에는 동탁이요. 동탁이 뭐예요? 동탁이 뭐지? 동탁이요? 동탁.
겨울철에 추위로 인해서 살갗이 얼어서 생기는 상처? 그것이 동탁이에요? 동탁이랍니다, 동탁. 동탁, 동탁. 동탁을 한자로 써야 될것 같아요. 동탁, 이렇게. 동탁, 이렇게, 동탁. 예. 봄바람 살랑이는 날, 고운선에 쥐어진 날카로운 칼날? 그냥 칼날 해야 되죠. 칼날. 힘주어 미륵하고, 힘주어 미륵하고 곱게 다듬는다. 손목에 가해지는 무게, 세월의 어깨에 한숨 쉬어가는 길, 한숨 어깨에 한숨 묻어가는 길 아닐까? 세월의 어깨에 한숨 쉬어가는 길, 한숨 쉬어가는 길. 오늘도 세월의 어깨에 한숨 쉬어가는 길. 오늘도 얼굴 묻는다. 가면 벗고 나온 모습에, 가면 벗고 나온 그 모습에 감격도 잠시, 우울해지는 시간, 또 다른 얼굴 찾아 나선다. 이렇게. 창문 밖 홍미와 고개 내밀어 사랑 가득한 미소 던지니, 마음속 사르르 일어선다. 이렇게. 꽃이 지기 전에 꼭 만나야 하는 약속 있는 듯. 꼭 만나야 하는 약속. 들려진 조각칼로, 마음 달랜다, 그래야지. 조각칼로 마음 달랜다, 이렇게. 이렇게 하면 되겠죠. 읽어볼까요? 자, 동탁인데요, 동탁. 특이한 소재를 다뤘네요, 동탁. 겨울철 추위로 인해 살갗이 얼어서 생기는 상처, 동탁. 자, 읽어보겠습니다. 나오세요. 짠. 동탁. 송은. 봄바람 살랑이는 날, 고운선에 쥐어진 칼날, 힘주어 미륵하고 곱게 다듬는다. 손목에 가해지는 무게, 세월의 어깨에 한숨 쉬어가는 길, 오늘도 얼굴 묻는다. 가면 벗고 나온 그 모습에 감격도 잠시, 우울해지는 시간 또 다른 얼굴 찾아 나선다. 창문 밖 홍매와 고개 내밀어 사랑 가득한 미소 던지니 마음속 사르르 일어선다. 꽃이 지기 전에 꼭 만나야 하는 약속. 들려진 조각칼로 마음 달랜다. 오, 송호님의 시풍이 많이 달라졌어요. 엄청 성장했네요. 송호님의 시 배치 능력, 그리고 이미지 구현 능력, 이런 것들이 뭐 굉장히 발전했습니다. 축하드립니다. 많이 발전했네요.
네. 네, 영권님 행복이란 맛을 지니고 스며드는 향기가 고혹적입니다. 멋져요, 짝짝짝. 문왕처님 사랑의 속삭임이 달콤하게 흐른 멋진 사랑시네요. 네, 송호님, 동으로 만든 공예요? 아, 그래요? 아, 그게 아니고, 이게 아니고, 아, 동탁이, 그래요? 그래요? 이건 안 나와 있네요. 그냥 동탁으로 해도 될것 같은데요. 에? 동으로 만든 공예라고 하지 말고 그냥 동탁으로 오는 게 좋을 것 같은데요. 이동탁으로 오는 게 나을 것 같아요. 이동탁. 겨울철에 추위로 인해 살갗이 얼어서 생기는 상처. 이걸로 오는 게 낫겠는데요. 동으로 만든 공예보다는 자연님 예쁜 사랑의 속삭임 시시 멋지네요 짝짝짝 네 영권님 동상이 동탁이에요 동탁이네요 네아 첫사랑님 교수님 오늘 먼저 나갑니다 죄송해요 문어님들 사랑합니다 화요일에 봬요 네아 물망초님 첫사랑님 굿나잇 네아 물망초님 동탁 시 너무 멋져요 송호님 교정 감사합니다. 자야님, 송호님 시향 멋져요. 짝짝짝. 영권님 배움합니다. 감동입니다. 멋져요. 송호님. 네네. 송호님 알겠습니다. 네. 이게 더 나은 것 같아요. 그냥, 이동탁이 더 나은 것 같아요. 겨울철에 추위로 인해 살갗이 얼어서 생기는 사처. 이걸로 시적 형상하고 훨씬 깊이가 있는 것 같아요. 예. 이걸로 하세요. 예. 자, 이번에는 상념입니다. 상념. 네. 자, 상념. 아, 형국님의 상념이요. 상념이요. 자, 우둠지에 내린 봄비. 에, 봄비. 쫄깃한, 초간잔. 초간잔. 부어. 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 어? 쫄깃한 초간잔. 초간잔에. 우둠지에 내린 봄비, 쫄깃한 추억 한 잔, 한 잔으로, 한 잔, 한잔 마시고, 마음에, 추억 한 잔, 추억 한 잔, 마음에 화폭에 담고, 이래도 되잖아. 우둠지에 내린 봄비 여놈이, 쫄깃한 추억 한 잔, 마음에 화폭에 담고, 괜찮죠? 억겁의 세월, 억겁의 세월, 그 뒤안길에, 그 뒤안길에, 비어진 시간, 가지위에 앉아, 뒤안길에, 억겁의 세월, 그 뒤안길에, 비어진 시간이 가지위에 앉아, 나는, 꿈자락, 그냥 꿈자락 펼치고 있다, 이렇게. 시려오는 허리춤 사이, 시려오는 허리춤 사이, 별빛 헤며 온밤 도란거리다. 설레는 가슴 한켠, 한켠 채워주고, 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 온밤이 또 있어. 별빛 헤며 도란거리다. 이렇게. 온 밤이 두루마리처럼, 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 그리움 뽑아내, 흔들어 대니, 흔들거리다, 흔들거리다, 가슴의 시로 행간을 채운다 이렇게 가슴의 시로 행간을 채운다 둥근 달무리에 기대 앉아 둥근 달무리에 기대 앉아 시세음하다 시세음하는
마음뚜락에 속으름 울컥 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 속으름 울컥 울컥 이렇게 달빛에 가슴 다독이며 뒷산에 푸른 손바닥으로 수렁거린 세월 밀어낸다 이렇게 이러면 되겠죠. 수렁거리다가 여가 있고 수런대다가 없나요? 수런대다 도랑거리다 있고 수런대다 없죠? 수런대다 없죠? 예, 됐습니다. 상념입니다. 상념 나오세요. 짠. 상념 형국 우듬지에 내린 봄비 쫄깃한 추억 한 잔 마음의 화폭에 담고 억겁의 세월 그 뒤안길에 베어진 시간이 가지 위에 앉아 꿈자락 펼치고 있다. 희려오는 허리춤 사이 별빛 헤며 도랑거리다 설레는 가슴 한켠 채워주고 온 밤이 두루마리처럼 그리움 뽑아내 흔들거리다 가슴의 시로 행간을 채운다. 둥근 탈무리에 기대앉아 시세음하는 마음뚜락에 속으름 울컥 울컥 달빛에 가슴 다독이며 뒷산의 푸른 손바닥으로 수렁거린 세월 밀어낸다. 됐죠? 와. 이제 시들을 아주 잘 쓰네요. 네. 아주 시들을 잘 씁니다. 네. 네, 송호님, 문은이들 격려 감사합니다. 영권님, 시 속에 등장하는 시인의 마음을 보여주고 있는 듯 멋진 시심 짝짝짝 배움합니다. 자야님, 형국님 시심 멋지네요. 짝짝짝. 네, 송호님, 상념 시 멋집니다. 네. 자, 이번에는요, 안녕인데요. 송호님의 안녕입니다. 안녕요. 안녕. 네, 교정본입니다. 안녕. 아, 굿바이. 그 말 앞에 서 있다. 뒤돌아가면 이별이 성립된다. 이별이다. 그러면 되지. 이별이다. 굿바이. 그 말 앞에 서 있다. 뒤돌아가면 이별이다. 이별이다. 만날 때 인사말로 만날 때는 인사말로 반갑다는 의미인데 사업상으로는 친근감 위에 가식적이지만 사업상으로는 친근감 위에 가식적이고 반갑다는 의미인데 가식적이기도 하지만 예? 하지만 애완견 보내야 할 때는
서운함, 표하는, 서운함으로, 잘 가라, 응? 애완견 보내야 할 때는 서운함으로 잘 가라 하는 뜻이지, 잘 가라는 뜻이다, 서운함으로 잘 가라는 뜻. 알아듣는지 몰라도, 알아듣는지 몰라도 우리는 곧잘 이별이라는 말을 한다. 아끼고 입던 옷도 해지면 떠나보내야 하듯 미련 없이 보낸다. 아끼고 입던 옷도 해지면 떠나보내야 하듯 미련 없이 보낸다. 미련 없이 그렇게 미련 없이 미련 없이 그렇게 이렇게 하면 되겠죠. 이렇게 해볼까요? 독특한 시네요. 독특한 시입니다. 독특한 시입니다. 안녕인데요. 나오세요. 짠. 안녕, 송은. 굿바이, 그말 앞에 서 있다, 뒤돌아가면 이별이다. 만날 때는 인사말로 반갑다는 의미인데, 사업상으로는 친근감 위에 가식적이기도 하지만, 애완견 보내야 할 때는 서운함으로 잘 가라는 뜻이다. 알아듣는지 몰라도 우리는 곧잘 이별이라는 말을 한다. 아끼고 입던 옷도 해지면 떠나보내야 하듯 미련 없이 그렇게 이렇게 됐죠? 물망초님, 시제도 예쁜 상념 멋지게 그렸네요. 영꼬님, 마중물이 된땀한 방울이 안녕하는 듯이 더욱 풍요롭게 보내는 안녕. 와, 진짜 아름다운 마음을 표현하였습니다. 짝짝짝 배웅합니다. 우와. 송원님, 교정 감사합니다. 격려 감사합니다. 물망초님, 안녕. 슬픔이 묻은 시심에 동감으로 젖어들어요. 네. 자, 이제 여러분 작품 다 했는데요. 네. 자, 물망초님 작품 했고요. 다리앙님 작품 했고요. 그리고 송호님 작품 했고요. 영꼬님 작품 없는데요. 네. 자야님 작품 없어요. 자야님 작품 없는데요. 네. 자야님, 영꼬님 작품 보내주세요. 네. 자, 오늘, 자, 여러분이 채팅창에 보낸 작품, 그리고 게시판에 보낸 작품, 그리고 카톡으로 보낸 작품 중에 교정 안 한 게 있어요? 없어요? 적어주세요. 예. 네. 안 한 작품, 교정 안 한 작품이 있어요? 없어요? 지금 제가 알기로는 물망초님 거 했고, 송호님 거 했고, 첫사랑님 거 했고, 이강래님 거 했고, 형국님 거 했고, 다 했는데요.
네, 다 했습니다. 자, 자야님 거안 왔고요. 예, 영꼬님 거안 왔어요. 예, 보내주세요. 보내주세요. 네, 보내주세요. 자, 여러분이 보내는 동안에, 자, 사행시 장원 수상작들 공부해 볼까요? 네. 아, 전국 매일 글짓기 장원 수상작 영꽃님의 입동소설입니다. 입동소설, 입 밖으로 돌고 돌아 사랑은 피어나고, 통틀려 햇살은 속살 간지리는 갯바람이 춤추고, 소금처럼 하얗게 하늘에서 추억이 내린다. 슬핏한 그리움 모른 척 가슴 후비고 있는데. 네. 자, 충주문학관 문학상 장원 수상작 하면 된다. 달해양. 하늘 소리, 바람 소리, 물길 소리. 면면이 스치는 그리움 소리. 된소리 길목 모퉁이에 내리는 소리. 다람쥐 발자국 총총총 남기는 소리. 네. 상시 공모전 장원 수상작 너하고 나 첫사랑. 너만을 생각하며 보내. 하루 종일 그렇게 보내. 고비고비 치솟는 그리움 누르고 누르며 나의 하늘이 허락하는 날까지. 충주문학관 문학상 장원 수상작 남한 부관 아정. 남루한 옷차림일지라도 한사코 고집하는 검소한 생활. 북청물장수 할아버지의 한마는 그의 추억 때문이라오. 상시 공모전 장원 수상작 나도 잘해 아리랑. 나날이 보고픈 맘 책갈피에 끼워놓고 도도한 향기 펼쳐 고운 날 엮어가다. 잘 익은 예쁜 꿈송이 소롯이 붉어질 때 해질녘 침묵 타고 뜨거운 밤이 내린다. 네. 자, 아, 영꼬님이 부천 시가왈자 코는 내일까지 마감이 이렇게 된대 이거. 내일이 마감입니다. 네. 내일이 마감입니다. 네. 내일이 마감이에요. 네, 꼭 내일까지 보내세요. 네. 아, 내일까지 보내시고요. 네, 송호님이 시조를 보냈네요. 송호님이 시조를 보내세요. 자야님도 좀 보내보세요. 자야님. 자야님. 우리 아름다운 자야님. 자야님도 하나 보내세요. 낙엽시조 보내세요. 네, 영꽃님의 부천 시가왈작인데요. 교정권입니다. 행복한 부천, 행복한 부천, 소통 잘하는 부천, 네. 행복한 부천, 소통 잘하는 부천, 향기 그윽한 부천, 행복, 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 행복의 쉼터 부천, 이렇게. 행복의 쉼터 부천, 소통 잘하는 부천, 향기 그윽한 부천, 하나, 둘, 셋, 넷, 아, 21자. 23자까지니까, 21자. 21자, 23자까지 괜찮습니다. 행복의 쉼터 부천, 아, 소통 잘하는 부천, 향기 그윽한 부천, 이렇게. 행복, 행복, 행복 넘치는, 행복 넘치는, 아, 행복, 행복 넘치는 부천, 이래도 되고. 행복 넘치는 부천, 소통 잘하는 부천, 향기 그윽한 부천, 이렇게. 예, 그러면 21자죠. 예. 아, 21자 맞죠? 21자. 이렇게 하면 됩니다. 네. 자, 부천 시가왈작, 아, 연꽃, 행복 넘치는 부천, 소통 잘하는 부천, 향기 그윽한 부천, 이렇게 21자, 23자까지 가능합니다. 자, 물망초님이 단시조를 보냈는데요. 자야님도 보내세요. 자야님. 자야님, 즉흥시 한번 보내봐요. 자야님.
자야님 증크응시 보내세요. 네. 자야님 증크응시 보내주세요. 네. 자, 이번에는 송호님의 을사조약인데요. 뭐죠? 을사조약 시조인가요? 네, 시조네요. 을사조약 시조 교정본에 도전합니다. 을사조약이요? 국민이 반대하고 고종이 거절했던 오적의 배반행이 오적의 배반행이 나라를 빼앗겼네. 오적의 배반으로 나라를 빼앗겼네. 해서는 안 되는 조약, 우리들의 비극, 우리들의 비극, 비극, 우리들의 비극, 우리들의, 안 되는 조약, 우리들의 비극, 비극, 우리들의, 비극, 뭐라고 하지? 비극, 우리들의 비극, 우리들의 비극, 비극, 우리들의 비극, 우리들의 비극, 우리들의 비극, 우리들의 비극, 비극, 우리들의 비극, 비극성, 비극, 비극, 우리들의 비극, 비극, 우리들의 비극, 비극상, 우리들의 비극정, 우리들의 비극, 국민이 반대하고 고종이 거절했지. 거절했지. 국민이 반대하고 고종이 거절했지. 오적의 배반으로 나라를 빼앗겼네. 해서는 안 되는 조약. 우리들의 비극, 비극상. 우리들의 비극상. 이럴까? 우리들의 비극상. 이렇게? 예. 괜찮죠? 을사조약, 송은. 국민이 반대하고 고종이 거절했지. 오적의 배반으로 나라를 빼앗겼네. 해서는 안 되는 조약. 우리들의 비극상. 괜찮은데요? 예. 괜찮은데요. 야, 괜찮습니다. 드디어 자야님이, 낙엽시를 올렸네요. 자, 자야님이 낙엽시를 올렸고요. 네. 자, 자야님이 낙엽시를 올렸습니다. 낙엽시를 올렸습니다. 자, 물망초님이 단시조를 올렸는데요. 자, 물망초님의 단시조. 자, 교정본에 도전합니다. 교정본. 네. 자, 단시조입니다. 찬란한 저 노을은 이승의 마지막 길. 네. 아무리 둘러봐도 잘못 뛰고 탄 버스 노선. 네. 서둘러 되돌아 떠날 정류장을 찾는다. 잘못 탔어? 찬란한 저 노을은 이승의 마지막 길. 아무리 둘러봐도 잘못한 버스 노선. 서둘러 되돌아 떠날 정류장을 찾는다. 잘못 탔어? 잘못 탔어? 인생길 아니야? 잘못 탔어가 아니라 인생길인 것 같아. 인생길 이렇게. 찬란한 저 노을은 이승의 마지막 길. 아무리 둘러봐도 잘못한 버스 노선. 서둘러 되돌려 떠날 정류장을 찾는다.
이렇게 예? 인생길로 하는 게 좋을 것 같아요. 인생길 2인환 찬란한 초노을은 이생의 마지막 길 3434 아무리 둘러봐도 잘못한 버스노선 3434 서둘러 되돌려 떠날 정류장을 찾는다 3543 괜찮죠? 인생길로 하니까 더 낫죠? 네. 인생길로 합시다. 인생길로. 자, 이번에는 이번에는 자야님의 자야님의 시가 있는데요. 봄 길목에서요. 봄 길목에서 자야님의 작품 교정본에 도전합니다. 햇살 흐벅지게 풀어놓은 우듬지에 물빛 따라 걷는 초록바람 들썩이는 연둣빛 사색 밀어내며 결고운 그리움 소롯이 앉아있다 침묵으로 파닥이는 골마다 아스라이 꿈길 달래고 기다림의 긴 시간 차마 만질 수 없는 뭐야? 만질 수 없는 여기서 끝냈어? 더 이상 없어요? 자연이 여기서 끝이에요? 자, 봄길목에서 봄길목 해도 되죠. 봄길목 이렇게 뒤에 있다고? 어디가? 여기 또 있다고. 순백 덮인 그거? 순백 덮인? 순백 덮인 만질 수 없는 순백 덮인 이거. 자, 햇살 흐벅지게 풀어놓은 우듬지에 물빛 따라 걷는 햇살 흐벅지게 풀어놓은 우듬지에 물빛 따라 걷는 초록바람 들썩이는 초록바람 있는데 연둣빛 오면 안 되지. 들썩이는 사색 물빛 따라 걷는 들썩이는 사색 밀어내며 결고운 그리움 소롯이 앉아있다 이렇게 됐죠? 예, 앉아있다 침묵으로 파닥이는 골마다 아스라이 꿈길 달래고 기다림의 긴 시간 차마 만질 수 없는 매와 양 그냥 만질 수 없는 순백의 매와 향 이렇게 순백의 매와 향 매서운 눈빛 속에 여울지는 잔꽃송이 매서운 눈빛 속에 매와 향 매서운 눈빛 속에 여울지는 잔꽃송이 마른 기침들 절절히 향기 토해내며 무늬진 가슴 돌돌 말아 목마름 기도하듯 시심 한 송이 활짝 날아오른다 이렇게 했는데요. 자, 제목이 봄길목이에요. 햇살 흐벅지게 풀어놓은 우듬지에 물빛 따라 걷는 초록바람 들썩이는 사색 밀어내며 결고운 그리움
초록바람이 밀어냈단 말이야. 밀어내자. 밀어내자. 결국은 그림 서롯이 앉는다. 서롯이 앉는다. 이렇게 해야지. 침묵으로 파닥이는 골마다. 침묵으로 파닥이는 침묵. 파닥이는 침묵마다. 침묵으로 파닥이는 골마다. 아스라이 꿈길 달래고. 기다림의 긴 시간. 기다림의 긴 시간. 달래는 아스라이 꿈길 달래는 아스라이 꿈길 달래는 기다림의 긴 시간 이렇게 차마 만질 수 없는 순백의 묘화야. 차마 만질 수 없는 순백의 묘화야. 무늬진 가슴 돌돌 말아. 차마 만질 수 없는 순백의 묘화야. 매서운 눈빛 속에 어울리는 잔꽃송이. 매서운 여울지는 묘화양. 마른 기침들 절절히 향기 토해낸다. 마른 기침들 순백의 묘화양 절절히. 요거 없으면 좋겠는데. 네? 순백의 묘화양 절절히 향기 토해내며 이렇게 차마 만질 수 없는 순백의 묘화양 절절히 절절히 향기 토해내며 이렇게 무늬진 가슴 돌돌 말아. 목마름 기도하듯 시시만 송이 활짝 시시만 송이 활짝 날아오른다. 활짝 피워낸다. 예. 무늬진 가슴 돌돌 말아. 목마름 기도하듯 시시만 송이 활짝 피워낸다. 이렇게 해야 되지 않을까? 예. 이게 맞는 것 같은데요. 자, 요것도 햇살 흐벅지게 푸른 오둠지에, 우둠지에 초록바람, 우둠지의 초록바람, 연두빛 바람, 우둠지에, 우둠지, 또 우둠지, 우둠지의 연두빛 바람 이렇게 우둠지의 연두빛 바람 우둠지의 연두빛 바람 들썩이는 사생 밀어내자 결고운 그리움 소롯이 않는다 이렇게 하면 어떨까요? 자, 읽어볼게요. 나오세요. 봄 길목 자야 우둠지의 연둣빛 바람 들썩이는 사색 밀어내자 결고운 그리움 소롯이 않는다. 침묵으로 파닥이는 골마다 아스라이 꿈길 달래는 기다림의 긴 시간 차마 만질 수 없는 순백의 묘화향 절절히 향기 토해내며 무늬진 가슴 돌돌 말아 목마름 기도하듯 시시한 송이 활짝 피워낸다. 괜찮죠? 다듬어졌죠? 네. 마음에 들어요? 마음에 드십니까? 마음에 드십니까? 네. 마음에 드십니까? 네, 자야님, 오음에 긴거 채팅창에 올리니 겁나 기네요. 네, 다리양님, 인원 언니, 인생길 멋지네요. 네, 물망초님, 교정 감사합니다. 네, 영권님, 햇살 몽글몽글 풀어놓은 우둠지. 네, 송호님, 봄 길목인 길을 걷는 느낌의 시심 아름다워요. 네, 자야님, 교수님, 예쁜 교정 감사해요. 영권님, 꽃봉오리는 그렇게 꽃이 되나봐요. 시심이 약보다 훨씬 성능이 좋으네요. 자야님, 아름다운 시어들이 아름다운 향기입니다. 자야님, 아주 좋아요. 교수님, 짝짝짝. 네, 다리양님, 자야님, 봄 길목이 멋지게 펼쳐졌네요. 네, 자야님, 송원님, 영권님, 격려 감사해요. 네. 자, 이제 여러분 작품, 다 했나요?
안한 작품 없나요? 안한 작품 없어요? 자, 그러면 오늘은 여기서 마칠까요? 네. 여러분 작품 다 했어요? 네. 네, 자야님, 다량님, 윤환 언니, 감사해요. 네. 자, 그러면, 자. 아, 경남 고성 뒷가시 문학상 수상작, 저항운동, 박덕은. 휘두르는 총칼의 찬바람 앞에서도, 짓밟 핀폼 되찾기 위해 온 힘 다하여, 연돗빛 깃발의 새손 흔든다. 예. 자, 이제 낭만 대통령 작품 하나 있고 마무리 할까요? 네. 자, 공주 시립도서관 문학상 수상작 폐차장입니다. 네. 다리앙님 글 있어요? 다리앙님? 다리앙님 글 있나요? 다리앙님 글이요? 아, 꿈이요? 꿈? 네. 자, 다리앙님의 글이 있네요. 자, 다른 또 글이 있는가 봐보세요. 안 한 작품 있나요? 자, 안 한 작품 있으면 말하세요. 자. 자, 다량님의 꿈이 있는데요. 꿈이요. 예. 자, 안 한 작품 있으면 밑에다 올려주세요. 예. 안 한 분 있으면, 안 한 분 있어요, 없어요? 예. 자, 꿈이 올라왔네요. 꿈이 올라왔어요. 자, 교정본입니다. 뭔가요? 시조인가요? 여기는 어디인가? 물소리 찰랑찰랑. 예. 접어둔 그리움이 자꾸만, 깨워댄다. 예. 밉다는 말만 되뇌며 그 호숫가 서 뛰고 있다 이렇게 있다 이렇게 꿈인데요 꿈이에요 제목이 꿈 여기는 어디인가 물소리 찰랑찰랑 여기는 어디인가 물소리 찰랑찰랑 출발 좋고요. 접어든 그리움이 자꾸만 깨워댄다. 접어든 그리움이 여기는 어디인가 물소리 찰랑찰랑. 접어든 그리움이 자꾸만 깨워댄다. 밉다는 말만 되뇌이면데. 예, 말, 밉다는 말, 되뇌이며, 말만, 되뇌이며, 밉다는 말만, 되뇌이며, 밉다는, 미워요, 밉다는 말만, 되뇌이며, 밉다는 말 되뇌이며, 밉다는 말 되뇌이며, 이러면은 사조가 돼버린단 말이에요. 그 호숫가에 서 있다. 예. 되뇌이며, 호숫가에 서 있다. 이렇게. 밉다. 미워요. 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 그 말, 미워요.
미워요. 미워요. 테네이며. 접어둔 그리움이 자꾸만 깨어댄다. 3434. 미워요. 미워요. 자꾸 미워요. 미워. 밉다. 미워요. 미워요. 밉다는 말. 밉다는 말만 되뇌는 반복해서 자꾸 밉다는 말만 호숫가에 서 있다. 저리 밉다는 말만 오늘도 밉다는 말만 호숫가에 서 있다. 깨워대고 접어든 그리움이 자꾸만 여기는 어디인가 물소리 찰랑찰랑 접어든 그리움이 자꾸만 깨워대고 오늘도 밉다는 말만 호숫가에 서 있다. 이렇게 할까? 자, 꿈이라고. 여기는 어디인가? 물소리 찰랑찰랑. 3434. 접어든 그리움이 자꾸만 깨어대고. 3434. 오늘도 밉다는 말만 호숫가에 서 있다. 이별 후, 달해양. 여기는 어디인가? 물소리 찰랑찰랑. 접어든 그리움이 자꾸만 깨어대고. 오늘도 밉다는 말만 호숫가에 서 있다. 됐죠? 예. 네. 된 것 같은데요? 자, 송호님 거? 송호님 것이 올라왔네요. 자, 이제 송호님 거 외에는 없죠? 예. 네. 자, 송호님 외에, 채팅창, 게시판, 카톡에 보낸 작품 중에, 교정 안 한 작품이 있어요, 없어요? 네, 올려주세요. 네. 올려주세요. 홍범도랍니다. 시조예요. 네, 교정본에 도전합니다. 교정본, 네. 자, 머슴의 아들이라 비웃는 사람 있다. 네. 어랑촌 항일전쟁 승리로 거머쥐고, 승리를 거머쥐고, 예. 봉오동 무장투쟁에 대승리를 거뒀다. 이렇게. 예. 남자는 함구불언? 장군의 위엄이라, 전투에 몰두하여 남다른 전략 전술, 지혜로 병법에 대가 뒤에가 있는데, 병법에 대가 의병에서 독립군? 대가 의병에서 독립군? 말이 안 되는데? 의병에서 독립군이 뭔 말이야? 지혜로 병법의 대가. 의병에서 독립군? 이렇게 끝낸다고? 홍범도. 머슴의 아들이라 비웃는 사람 있다. 비웃는 이 있지만, 어랑촌 항일전쟁 승리를 거머쥐고, 봉오동 무장투쟁의 대승리를
그렇지, 그렇지. 남자는 함구불은 장군의 위엄이라 전투에 몰두하여 남다른 전략전술, 지혜로 병법을 펼쳐, 병법을 펼쳐, 펼쳐 승리 거둔 독립군 이렇게 할까? 승리 거둔 독립군 이렇게 읽어볼까요? 홍범도 송원 목숨의 아들이라 비운 눈이 있지만 어랑촌 항일전쟁 승리를 거머쥐고 동호동 문장통의 대승리를 어랑촌 항일전쟁 등이 승리가 두 번 나와. 어랑촌 항일투쟁 항일전쟁 승전고 거머쥐고 봉오동 무당추의 대승리를 거뒀지 이렇게. 남자는 함구불은 장군의 위엄이라 전투에 몰두하여 남다른 전략전술 지혜로 병법을 펼쳐 승리 거둔 독립군 이렇게. 병법을 펼쳐 뭐든 승리가 또 나와. 승리가 또 나와. 지혜로 병법 펼쳐 완승 거둔 독립군. 완승 거둔 독립군 그럴까? 예. 네, 됐죠? 네, 됐습니다. 됐죠? 쾌거 거든 독립군. 쾌거 거든 독립군. 괜찮네요. 쾌거 거든 독립군. 이렇게 하면 되겠네요. 네. 자, 이러면 되겠죠? 네. 자, 이제 다 했죠? 혹시, 채팅창, 게시판, 그리고 카톡, 보낸 작품 중에 교정하는 작품이 있어요? 없어요? 적어주세요. 네. 있어요? 없어요? 교정하는 작품 있나요? 없어요? 적어주세요. 없어요? 네. 감사합니다. 영권님, 송원님, 멋지시옵니다. 멋져요. 작작작. 물망초님, 아빠께서 시제를 주신 지극한 딸의 사랑이었어요. 네. 없다고 합니다. 자, 그러면 여기서 오늘 마치죠. 네. 여기서 오늘 마치겠습니다. 자, 공주 시립도서관 문학상 수상작 읽고 오늘 마무리하겠습니다. 네. 나오세요. 공주 시립도서관 문학상 수상작 폐차장. 박덕은 거침없는 질주 하나가 가파른 기억의 고삐 내려놓고 가보자 튼다. 갈 때까지 가보자는 치기 오른 속도에 두 다리 내주고 나서야 비로소 생전의 꿈을 끌어당긴다. 땅끝까지 몸 열어준 길들을 통째로 뜯어내면 달릴수록 치기 어린 배경이 떨어진 문짝처럼 사라진다. 부러진 와이퍼의 화두인 양 민들레 호시 내려앉자 허리에 힘을 주는 바람의 척추가 꼿꼿하다. 각오 없는 것들 움켜진 소나기에 힘 빼야 하는데 한 방향만 고집한 미련 많은 백미러는 금이 간 오후의 고뇌를 붙들고 있다. 구름 한 점 없는데 소나기 한 줄 후두둑 쏟아진다. 스스로를 경계하라고 등짝 후려친다. 자, 송호님, 교정 감사합니다. 다리양님, 송호님, 시조 멋지네요. 네, 송호님, 오는님들 감사합니다.
다리앙님 교수님 수고 많으셨습니다. 다리앙님 무님들 집중 못하는 마음 이해해 주세요. 다리앙님 교수님 고운 쉼 하세요. 아, 무님들 편안함 쉼 하세요. 예. 오늘 끝까지 함께 해주신 여러분 감사합니다. 나영러님, 자야님, 다리앙님, 영권님, 송어님, 아, 물망초님, 그리고 왔다간 모든 분들 감사합니다. 그리고 오늘 별풍선 쏴주신 모든 분들, 다리앙님, 연꽃님, 송원님, 아, 물망초님, 네, 복 많이 받을게요. 그리고 아, 3년 내에 꼭 재산이 3배 이상 늘어날게요. 올해 내 전국구 문학상 두세 개 이상 꼭 받게 될게요. 믿습니다. 마무리로 낭만 대통령의 작곡 두 곡 들려드리면서 오늘 마무리하겠습니다. 나오세요. 짠짠 짠짠짠. 왜 안 나와? 나와봐.